ކުރިއަށް މި ބަޔަކީ ހަމަ ވަރަށް ހާއްސަ ބައެއް. އަޅުމެންނާ އެކުގަ ހާއްސަ ދެ މެހްމާނުން މި ވަގުތު ހަމަ އަޅުމެން ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި. މާލެ ސިޓީ އޮފް ހޮސްޕިޓަލްސްގެ ފަރާތުން މި އާސަންދަ މެދުވެރިކޮށް އެމްބިއުލާންސްގެ ހިދުމަތް ދޭން ފަށާފަވުމާ އެކީގަ އަޅުމެން ދެން މި ހިދުމަތާ ބެހޭ ވާހަކަ ތިބޭފުޅުންނާ ހަމަޔަށް ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލުމަށްޓަކާ ދެބޭފުޅަކު އަޅުމެންނާ މި ބައިވެރިވެވަޑައިގަންނަވަނީ. އެހެންތޯ؟ އެގޮތުން އަޅުންގެ ކުރިމަތީގަ މި އިންނެވީ އަބްދުﷲ މައުރޫފް، ޑައިރެކްޓަރ ޕަބްލިކް ރިލޭޝަންސް އެންޑް މީޑިއާ، މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސް ފަރާތުން. ދެން މުހައްމަދު މަބްރޫކް، ޑެޕިއުޓީ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ، ހަމަ މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސް ފަރާތުން. ދެބޭފުޅުން ވެސް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު ދާތު. ދެން އަޅުމެންނަށް މީގެ ކުރިން އިވޭ އަޑެއް ނޫން އެހެންތޯ މީކީ މި އައުޓް ޕޭޝަންޓްސުންނަށް މި ހުންނަ ހިދުމަތްތަކަކީ އާސަންދައިގެ ތެރެއިން މި ކަވަރ ކުރެވޭ ހިދުމަތްތަކެއް ގޮތުގަ އަޅުމެންނަކަށް މީގެ ކުރިން ފާހަގަވެފައެއް ނެތް އެހާ ބޮޑަކަށް. އެހެންނަމަވެސް، މި ތިބޭފުޅުން މިހާރު މިވަނީ އާސަންދައިގެ ދަށުން މި އެމްބިއުލާންސްގެ ހިދުމަތްތައް ކޮންމެވެސް ހިދުމަތްތަކެއް ދޭން ފައްޓަވާފަ. ކޮންމެވެސް ވަރަކަށް ތައާރަފެއް އަޅުމެންނަށް ދެވިދާނެތޯ ކޮންކޮން ހިދުމަތްތަކެއްތޯ ތިބޭފުޅުން މި ފެށިގެން މި ދަނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ތި ފާހަގަކުރި ފަދައިން މި އަޅުމެން މިއަދު އަމަލު ކުރަން މި ފެށީ ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ ދެންނެވުމަކުން މި މުޅި ރާއްޖޭގެ އިނގޭތޯ. މުޅި ރާއްޖޭގެ އެމްބިއުލާންސްގެ ހިދުމަތުގެ އެކި ކެޓަގަރީތަކުގެ ތެރެއިން ހާއްސަކޮށް އައުޓް ޕޭޝަންޓްސް ބައެއް އޭރިއާތަކާ އަދި ރިފަރަލްގެ މުހިއްމު އޭރިއާތަކުގަ މީގެ ކުރިން އާސަންދަ ހިދުމަތް ކަވަރ ނުކުރާ އޭރިއާތަކަށް 1 އޭޕްރީލުން ފެށިގެން، މިއަދުން ފެށިގެން މި ހިދުމަތްތައް ދިނުމަށް. އެގޮތުން ހަތް ކެޓަގަރީއެއް އިތުރުވެގެން ހިނގައްޖެ އިނގޭތޯ. އޭގެ ތެރޭގަ ހާއްސަކޮށް މި އެމަޖެންސީގަ ނުވަތަ ކުއްލި ހާލަތުގަ ގެނެވޭ ފަރާތްތައް. މިހާރު މީގެ ކުރީގަ އެމަޖެންސީގަ އަދި ގެންނަ ކޮންމެ ފަރާތަކީ އެޑްމިޓް ނުކުރާ ކަމަށް ވަންޏާ އާސަންދަ ކަވަރެއް ނުކުރާނެ. އެކަމަކު މިހާރު ވެއްޖެ އެމަޖެންސީގަ ގެންނަ ނުވަތަ ކުއްލި ހާލަތުގަ އަދި އެ ރޯޑް އެކްސިޑެންޓެއް ކަމުގަ ވެސް އެކަހަލަ ހާލަތަކު ވެސް ގޮތަށް ގެންނަ ކަމަށް ވަންޏާ ހަމަ އާސަންދަ ދޭ ގޮތަށް އިނގޭތޯ. ދެން އޭގެ އިތުރުން އެޑްމިޓް ކުރެވިފަ، އެނދުމަތިވެފަވާ ފަރާތްތައް، މިސާލަކަށް ބެޑް ރިޑަން ޕޭޝަންޓުން އަދި ވީލްޗެއާގަ މި އުޅުއްވާ ފަރާތްތައް. ވަރަށް ބޮޑު ރާއްޖޭގެ ވަރަށް ގިނަ ޕޭޝަންޓުން މިހާރު އެބަ އުޅޭ ގޮތަކަށް ވީލްޗެއާގަ. މި އެންމެ އުނދަގޫވާ ކަމަކީ އެކަ މިސާލަކަށް މި ޓެކްސީ ކަހަލަ އެއްޗެހީގަ އެކްސެސް ނުވެވޭނެ ދެއްތޯ؟ ވަރަށް އުނދަގޫ ދެއްތޯ؟ އެހެންވީމަ މި އެމްބިއުލާންސަށް ގުޅާފި ތަންކޮޅެއް އެކަ ޑިފިކަލްޓް މި މިސާލަކަށް ޕޭމަންޓަކާ ހަމަޔަށް ދިޔާމަ އުނދަގޫތަކެއް އެބަ އާދޭ. އެކަމަކު ކުރިއަށް އޮތްތާގަ ވީލްޗެއާގަ މި އުޅުއްވާ ފަރާތްތަކުން ވެސް ހަމަ އަޅުގަނޑުމެންގެ ހަމަ އެމްބިއުލާންސް މި ފްލީޓް ބޭނުން ކުރެވޭ ގޮތަށް މި އިނގޭތޯ. ދެން އޭގެ އިތުރުން ބައެއް ކަހަލަ ކޮންޑިޝަންތައް، މެޑިކަލް ކޮންޑިޝަންތައް، މިސާލަކަށް ފިޒިކަލް ޑިސެބިލިޓީ އިނގޭތޯ. ފިޒިކަލް ޑިސެބިލިޓީ، މި މެންޓަލް އިލްނެސް މި ހުންނަ ފަރާތްތަކާ، ދެން އޭގެ އިތުރަށް އަދި މި އޯޓިޒަމް ކަހަލަ މި ހުންނަ ބަލި މި ހުންނަ މިކަހަލަ ހުރިހާ އޭރިއާތަކެއް ވެސް މި ކުރިއަށް އޮތްތާގަ އާސަންދައިގެ ދަށުން ހަމަ ކަވަރ ކުރެވިގެން ދާނެ އިނގޭތޯ. ދެން އަދި އޭގެ އިތުރަށް ހަމަ ތެލަސީމިއާ މި ފަރާތްތަކަށް ވެސް އެމްބިއުލާންސްގެ ހިދުމަތް، މި އައުޓް ޕޭޝަންޓްސް ހިދުމަތް ލިބިގެން ދާނެ އިނގޭތޯ. ދެން ކުރިން ފާހަގަކުރި ގޮތަށް މީގެ މި އިތުރުވީ އެއްކަލަ ރިފަރަލް އޭރިއާތައް. އެއީ އެއްތަނުން އަނެއް ތަނަށް ސިއްހީ ހިދުމަތް ދިނުމަށް ނުވަތަ ހޯދުމަށް މި ރިފާ ކުރަން ޖެހޭ ބަލި މީހުންނަށް ސިއްހީ ފަރުވާ ދިނުމަށްޓަކާ، އެ އަދި އެއާޕޯޓަށް ގެންދިޔަ ކަމުގަ ވެސް ނުވަތަ ރަށަކުން ގެނާ ކަމުގަ ވިޔަސް، މިހާރު އަޅުމެންނަށް ހުޅުމާލެ، އަޅުން މަސައްކަތް މި ކުރަނީ، ރިޕްރެޒެންޓް މި ކުރަނީ ހުޅުމާލެ ހޮސްޕިޓަލް. ހުޅުމާލެ ހޮސްޕިޓަލް ވަރަށް ގިނަ އަންނަ ކޯލެއް މީކަ. ރަށަކުން އެބަ އާދޭ ޕޭޝަންޓެއް، ސިއްހީ މަރުކަޒަކުން އިތުރު ފަރުވާއަށް މާލެ ގެންނަ ޕޭޝަންޓެއް. އެކަމު އާސަންދައިން މެއިން ރިފާ ނުކުރި ކަމުގަ ވެސް އެ ޕޭޝަންޓު އަޅުމެންނަށް މިހާރު މި ރިފަރަލް ކޭސްއެއް ގޮތަށް އައިސް ކަމަށް ވަންޏާ އަޅުމެން ހަމަ މާލެ ސަރަހައްދުގެ ކޮންމެ އެމްބިއުލާންސް ވެސް ހަމަ އާސަންދައިގެ ދަށުން ކަވަރ ކުރެވިގެން ދާނެ އިނގޭތޯ. އެހެންވީމަ މިކަހަލަ މި އިތުރުވެގެން މިދިޔަ ދެން މި އިވެކުއޭޓް ކުރެވޭ ކޭސްތައް ވެސް އަދި އެއާޕޯޓަށް ގެންދިޔަ ކަމުގަ ވެސް މި ރާއްޖޭން ބޭރަށް ގެންދިޔަ ކަމުގަ ވެސް ހަމަ އެމްބިއުލާންސްގެ. ދެން އަދި ވަރަށް މުހިއްމު އެއްޗެއް މީގެ ކުރިން އަޅުމެންނަށް ދޫވެފަ އިން އެއްޗެއް މިދެންނެވި އެމްބިއުލާންސް އާސަންދަ ކަވަރ ނުކުރާ އޭރިއާ މި ޑެޑް ބޮޑީ އިނގޭތޯ. ޑެޑް ބޮޑީ މިސާލަކަށް ހޮސްޕިޓަލަކުން ޑެތް ކްލިއާ ކުރުމަށް ފަހު ސަހަރާއަށް ގެންދަން ވެސް މީގެ ކުރިއަކުން އާސަންދަ އެގޮތަށް ކަވަރ ކުރާ ގޮތަކަށް ނޫން މި އޮންނަނީ. އެހެން މިހާރު ޑެޑް ބޮޑީ ގެންދާއިރުގަ ވެސް ހަމަ އާސަންދައިގެ ދަށުން ގެންދާ ގޮތަށް. ދެން މެޑިކަލް ލޮޖިސްޓިކްސްގެ ވަރަށް މުހިއްމު ބައެއް މި އެމްބިއުލެންސް. އިނގޭތޯ. ދެން އެހާ ބޮޑެތި ބޭފުޅުން ކުއްލިއަކަށް ކަވަރޭޖް އެކްސްޕޭންޑް ކުރެއްވީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަ ދާއިރާ ތި ފާހަގަ ކުރެއްވި. ދެން ޕޮލިސީ ސައިޑުން މަބްރޫކް އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބާތޯ ތި ބޭފުޅުން ގެންގުޅުއްވި ވިސްނުންފުޅަކީ މި ބަދަލު ގެނައުމުގަ ހަޤީޤަތުގަ ކިހިނެއް އައި ބަދަލެއްތޯ މި؟ އަސްލު މި އާސަންދަ ދެވިދާނެ ދެއްތޯ؟ އާސަންދަ އަދި ދިނަކަސް މި ވަށައެއް ނުޖެހޭ ދޯ؟ މިހާރު ވަރަށް ކުޑަކުޑަ ކަމެއް ކަމަކަށް ހީވެދާނެ މި އެމްބިއުލެންސްގެ ހިދުމަތް ފްރީކޮށްލީއޭ. އެކަމަކު ދާއިމީކޮށް ކޮންމެ ދުވަހު، ދެ ދުވަހުން އެއްދުވަހު މި އަންނަން ޖެހޭ އާއްމު ރައްޔިތަކަށް ވަރަށް އުނދަގޫ، ވަރަށް ބޮޑު ތަކްލީފެއް ކުރަން ޖެހޭ ކަމެއް މީ އަސްލު. މިއަދުން ފެށިގެން އިރާދަކުރެއްވިޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމާއެކީ އަޅުގަނޑަށް ދެއްވި އިރުޝާދުތަކާ އެއްކޮށް މިހާރު އަޅުގަނޑުމެން މިވަނީ މި ހުޅުވާލެވިފަ. މިހާރު ރައްޔިތު މީހާގެ ޖީބަކުން މިހާރު މި ޕޭ ކުރާކަށް ނުޖެހޭ. މިކަހަލަ ކަންތައްތައް ކުރީމަ ދެއްތޯ މި އާސަންދަ އަސްލުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ހިފުނު ކަމަށް ވާނީ. މިސާލަކަށް އަޅުގަނޑު މީގެ ކުރިން، މީގެ 3 މަސް ކުރިން ހުޅުވާލީ މި އާނު ފިހާރަ. ކުރިން ހަމަ 2000 ރުފިޔާ، 4000، 5000 ރުފިޔާ ދީގެން ރައްޔިތު އާދައިގެ މީހާ އަޅަންޖެހޭ އައިނު، އަޅުގަނޑުވެސް މީ އައިނު އަޅާ މީހެއް. އެކަމް މިހާރު އަޅުގަނޑުމެން އައިނު ލިބެން ފަށައިފި އާސަންދައިގެ ތެރެއިން. ރައްޔިތު މީހާ އަތުން އެއްވެސް އެއްޗެއް ނުނަގާ. ހަމަ އޭގެ ހަމަ ނެކްސްޓް ސްޓެޕް ދެއްތޯ މިއައީ. މިހާރު އެމްބިއުލެންސްގެ ހިދުމަތް އަޅުގަނޑުމެންނަށް މި ލިބެން ފެށީއޭ، މިއަދުން ފެށިގެން އިރާދަކުރެއްވިއްޔާ، އެންމެ ބޭނުން ޖެހިފަ ވާ މީހާޔަށް އާސަންދައިގެ ދަށުން އަޅުގަނޑު މާލެ ސިޓީ ގްރޫޕް އޮފް ހޮސްޕިޓަލްސްގެ ހުރިހާ ހޮސްޕިޓަލެއްގަ މި ހިދުމަތް މިހާރު ފޯރުކޮށްދޭނެ އަގަކާ ނުލާ. އިނގޭތޯ؟ އެ އަގު އަދާ ލިބޭނެ އާސަންދައިގެ ދަށުން. ދެން އަޅުގަނޑަށް ހަމަ މި އެންމެ ވަރަށް ކީ އެއްޗެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދިޔަ އިނގޭތޯ ރެފަރަލް ކޮށް މި ރަށްރަށުން މި އަންނަ ކޭސްތަކުގެ ވަޑައިގަންނަވާ ބޭފުޅުން މިސާލަކަށް ހޮސްޕިޓަލް ހަމަ ގެނައުމަށްޓަކާ މި ލިބޭ ހިދުމަތްތައް ވެސް ހަމަ މި އާސަންދައިގެ ތެރެއިން ކަވަރ އޮތުން. މިއާއެކު އެކީގަ ދެންމެގަ އަނެއް މި ފާހަގަ ކުރެއްވި މަބްރޫކް ވެސް އިނގޭތޯ މީގެ އެއް ދުވާލަކު އެއްފަހަރު ނޫނީ ކޮންމެ ދެ ދުވަހުން އެއްދުވަހަކުން ހޮސްޕިޓަލަށް ގެންދަން މި ޖެހޭ ބޭފުޅުން މިސާލަކަށް ތި ފާހަގަކުރެއްވި ބެޑް ރިޑްން ނޫނިއްޔާމު އަނެއް މި ބަލީގެ ގޮތުން ހިނގާ ބިނގާ ނޫޅެވޭ ފަރާތްތައް ނޫނިއްޔާމު ޑަޔަލިސިސް ހަދާ ފަރާތްތައް ނޫނީ މިކަހަލަގެ ބޮޑެތި ބަލިތައް ތަހައްމަލު ކުރަމުން ގެންދާ ފަރާތްތަކަކީ އަބަދު އަބަދު މިހެން އައިސް ހުންނަން ޖެހޭ ފަރާތްތަކަށް ވީ ހިނދުގަ އެބޭފުޅުންނަށް ވަރަށް ބޮޑު ލުއިތަކެއް ވެގެން އެބަދޭ. ކޮންމެ ފަހަރަކު މިކަންކަމަށް ހަރަދު ކުރުމުގެ ބަދަލުގަ އާސަންދައިގެ ތެރެއިން މިކަންކަން އަނެއް މި ވަދެގެން ދިޔުމާ އެކީގަ. އެހެންނޫންތޯ؟ ދެން ކޮބާތޯ ތިބޭފުޅުން މި ހާއްސަ ހޮޓްލައިނެއް އެއްޗެއް މިކަމުގަ އޮންނަނީތޯ ނޫނިއްޔާމު ހާއްސަ ގޮތަކުންތޯ ތިބޭފުޅުން މި ހިދުމަތް އިނީޝިއޭޓް ކުރެވިގެން ދާނީ؟ ކިހިނެއްތޯ މިހާރު އިންތިޒާމްތައް ހަމަޖެހިފަ އޮތީ ތިބޭފުޅުން މި ހިދުމަތް ފޯރުކޮށްދިނުމުގަ؟ މިހާރު މި އިންނަ ގޮތުން ވެއްޖެއްޔާ މާލެ ސަރަހައްދުގެ މި ހޮސްޕިޓަލްތަކަށް އެމްބިއުލެންސް ހިދުމަތަށް އެދުމަށް ހަމަ އެ ހޮސްޕިޓަލަކަށް މި ގުޅެނީ. މިސާލަކަށް އައިޖީއެމްއެޗަށް ދާކަމަށް ވަންޏާ އައިޖީއެމްއެޗްގެ ހޮޓްލައިނަށް ގުޅީމަ އެމްބިއުލެންސް ލައިނުން ހަމަ އެއަށް އެޓެންޑް ވަމުން ދާނެ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް ހުޅުމާލެ ހޮސްޕިޓަލްގަ ވެސް ހުޅުމާލެ ހޮސްޕިޓަލްގެ ހޮޓްލައިނުން އެމްބިއުލެންސް ޓީމުން ހަމަ މި އެއަށް އެޓެންޑް ވަމުން ދާނެ. އަދި އޭގެ އިތުރަށް މި އެބަ އިނދޭ 100 ދެއްތޯ؟ އެއީ ނެޝަނަލް އެމްބިއުލެންސް ސިސްޓަމް. އެއީ ހަމަ ހޮސްޕިޓަލްތަކުން އެމްބިއުލެންސް އެވެލަބަލް ނުވި ކަމުގަ ވެސް އަދި ހާއްސަ ހާލަތްތަކުގަ އެމްބިއުލެންސް ހިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ މި ލިބެމުންދާ ހިދުމަތެއް ދެއްތޯ؟ އެހެންމަ ނެޝަނަލް އެމްބިއުލެންސް ސިސްޓަމްގެ ތެރެއިން ވެސް ހަމަ މާލެ ސަރަހައްދުގެ ހޮސްޕިޓަލްތަކަށް އެމްބިއުލެންސްގެ ހިދުމަތް ލިބިގެންދާނެ. ހަމަ މިގޮތަށް ހަމަ ކުރިއަށް އޮތްތާގަ ވެސް ހަމަ އެ ބޭފުޅުން ވެސް ހަމަ އާސަންދާގެ ދަށުން ހަމަ މި ހިދުމަތް ދެމުން ދާނެ. ދެން އޭގެ ތެރެއަށް ހަމަ މި އަންނަނީ ރިފާ ކުރާ ތަނަކުން ހަމަ ބިލިން ކަންތައްތައް ކުރިއަށް ދާނެ. އިނގޭތޯ؟ އެހެންމަ އެ ހިދުމަތް ހޯދާ ތާކަށް ރައްޔިތުން ގުޅަން މި ޖެހެނީ. އެއްޗެއް އިތުރުކޮށްލަން މަބްރޫކް. މިހާރު އަނެއް މި އައިޖީއެމްއެޗް މިސާލަކަށް ވަކި ފަރުދަކު މި ގުޅީ. ގުޅީމަ އެ ކޯލް ނަގާފަ، އެ ކޯލް ޕާސް ކުރާނެ ހުރިހާ ދިމާލަކަށް. ކޮށްގެން އެންމެ ކާރިން އޮންނަ އެމްބިއުލާންސެއް އެތަނަށް އެޓެންޑް ވާ ގޮތަކަށް އެ މެކޭނިޒަމް މިހާރު އަޅުމެން ރާވަމުން މިދަނީ. އެ އަޅުމެންގެ ހުރިހާ އައިޖީއެމްއެޗްގެ މި އަމްބްރެއްލާގެ ދަށުން މި ހިނގާ އައިޖީއެމްއެޗް، ދަރުމަވަންތަ، ވިލިމާލެ، ހުޅުމާލެ ހަތަރު، އޭގެ އިތުރުން މި ނެޝަނަލް އެމްބިއުލާންސް ވެސް އެއަށް ޖާމިނު ވެގެން އެންމެ ކާރި އެމްބިއުލާންސަކުން ސަރވިސް ދޭ ގޮތަށް މީތި ފައްކާ ކުރަނީ. ދެން އަދި އަޅުގަނޑު އޭގެ އިތުރުން ފާހަގަކޮށްލާނަން މިހާރު އަސްލު ނޭނގުނަކަސް މި ވިލިމާލެ ހޮސްޕިޓަލް އަޅުމެން އޮންނާނެ ސީ އެމްބިއުލާންސެއް ބާއްވާފަ. ހަމަ އާސަންދާގެ ދަށުން. ބިކޮސް ވިލިމާލޭގަ އަދި ނެތް ދެއްތޯ ބްރިޖެއް. ވިލިމާލޭގަ ރައްޔިތު ބަލިވެގެން ގެންނަން ޖެހިއްޖެ ހާލަތެއްގަ ހާއްސަކޮށް ދެއްވާފަ ހަމަ އަޅުމެން ލިބިފައި އެމްބިއުލާންސެއް އެވެސް. ސީ އެމްބިއުލާންސް. ހަމަ އޭގެ ހިދުމަތް ވެސް ހަމަ މިހާރު ހަމަ މީގެ ތެރެއިން އެ ކަވަރޭޖްގެ ތެރެއަށް ވަދެގެން. އާދެ، އާދެ. މި ވަރަށް ތަފާތު ވަރަށް ރަނގަޅު އިނގޭތޯ ހިދުމަތެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދިޔަ. ދެން ހަމަ މީގެ އިތުރު ތަކުލީފެއް ނެތް އަނެއްކާ އިތުރު ނަންބަރަކަށް ގުޅާ މިކަންކަން ކުރާކަށް. އެ ބޭފުޅަކު ދާން ބޭނުންވާ ހޮސްޕިޓަލެއްގެ ހަމަ މި އިންނަ ހޮޓްލައިނަށް ގުޅުއްވާ އެމްބިއުލާންސްގެ ހިދުމަތް ހޯދަވަން މި ހަމަ މި އޮންނަ އުސޫލުގެ ތެރެއިން، އާއްމު އުސޫލުގެ ތެރެއިން އެބަ މި ވަދެގެން މިދަނީ. އެހެން އަޅުމެން ގަބޫލު ކުރާހެން އޮތީ ތީގެ ފައިދާ އިނގޭތޯ އަޅުމެންނަށް މި މުޖްތަމަޢުގެ ތެރެއިން ހަމަ އެންމެ ރަނގަޅު ގޮތަކަށް ކުރަމުން ދާނެ ކަމަށް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ތިބޭފުޅުން މި ކާމިޔާބުކަމާއެކީގަ މި ހިދުމަތް ދިނުމުގަ ރައްޔިތުންގެ ފަރާތުން ވެސް ހަމަ މި ކޮންމެސް ކަމެއް ތިބޭފުޅުން އުއްމީދު ކުރައްވާނެ. ކޮބާތޯ މެސެޖަކީ ނުވަތަ މި ފުރުސަތުގަ؟ އާދެ، މި އަޅުމެން ހަމަ އަބަދުވެސް މާލެ ސަރަހައްދުގަ، ހާއްސަކޮށް މާލެ ސަރަހައްދުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ދެން މި އާބާދީ މި އިތުރުވުމާ އެކީގަ ވަރަށް ބާރުބޮޑު އިނގޭތޯ އެމްބިއުލެންސްތަކަށް ހަމަ. އެއީ މި އަދި މާލެ ސަރަހައްދުގަ މި އޮންނަ ރޯޑް އެކްސިޑެންޓާ ތަފާތު އެކި އެކި އިންސިޑެންޓްތަކާ ގުޅިގެން ހަމަ އެމްބިއުލެންސްތަކަށް ހަމަ ވަރަށް ކޯލްތައް އާދޭ. އެކަމް އަޅުމެން ހަމަ އަޅުމެންގެ ޓީމުން މިދަނީ އެކްސްޕެންޝަންސްތައް މިސާލަކަށް މިހާރު އިތުރުވަމުންދާ އަޅުމެން މި ކުރިން ފާހަގަކުރި ގޮތަށް ހުޅުމާލެ ހޮސްޕިޓަލުގަ މިސާލަކަށް ހުޅުމާލޭގަ މި އާބާދީ އިތުރުވަމުން ދާ ދިޔުމާ އެކީގަ މިހާރު އަޅުމެން ހުޅުމާލެ ހޮސްޕިޓަލުގެ އެމްބިއުލެންސް ވެސް އިތުރު ކުރެވިއްޖެ، މުވައްޒަފުން ވެސް އިތުރު ކުރެވިއްޖެ. އެހެންމަ މިއާ އެކީގަ އަޅުމެން ވާންޖެހޭ ތައްޔާރީތައް ވެސް މި ދަނީ ވަމުން. އިނގޭތޯ؟ އެހެންމަ މީގެ ކުރީގަ މި ގޮންޖެހުންތައް ހައްލުކުރުމަށް އަޅުމެން ހަމަ ގިނަ މަސައްކަތްތަކެއް މިދަނީ އަޅުމެންގެ ޓީމުން ކުރަމުން. އަޅުމެންގެ އުއްމީދަކީ ހަމަ ތިބޭފުޅުންގެ މި ހިދުމަތަށް ހަމަ އިނގޭތޯ ފާގަތި ކުރިއެރުން ލިބިގެން ދިޔުން. ދެން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށް ދެބޭފުޅުން ހަމަ ވަޑައިގެން ތި އަޅުމެންނަށް ދެއްވި މައުލޫމާތަށްޓަކާ. އަޅުމެން އުއްމީދު ކުރަން އަޅުމެންގެ ބެލުންތެރިންނަށް ހަމަ ތި މައުލޫމާތު ލިބިގެން ދިޔަ ކަމަށް. އިނގޭތޯ.